เตยานาอยู่จามิธรรมปริตตะเมียเตยานาจินไม่ปิ่มมีมามีมีรุเนียตีติกะหนีปิ่ดอโลกกะเลดิฉีรุ ยัสวาพระญาติกรณียจิอาบ่งดอโกกุณโณตินปิยนะโมตัตตะวสีปนามะภิญนะโมตัตตะทุ่งเจญญาภิญภูโซกรอจะบาสุนะโมตัตตะภะคะวะโต Arahato Tamantam Bodhata Namo Dhatta Bhagavato Arahato Tamantam Bodhata Namo Dhatta Bhagavato Arahato Tamantam Bodhata Arahanto lume namen bhyama mendo iwa sengko yobhuza chintu gomyo ko uka ikan yudho mutaitato. Tama namputata visan lidam dayamang go nyamshin bhaimshya kuro rai thutrin yu dimyendo mubjitato. Dhanda bhagavanto idriyantama yata dhirika mabayadako. Pono chauli so nyi bhiwa kodama umi anwe vata binyu mya swabaya. Namo kaya wasi mano chileya. Dholi dvara dhubhyato banamapshin. Dhubham yongyo mangu leyo yue. Ramyanu lau muka Shikho unyo lai bhago yi nya swabhaya Tadu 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 Alo, lao gliri chi lu, lao gliri cha lu. Nyadare dandare simjire riya bhumyabshe. Diyaro go, si chanda swa na yu na ya bhavi. Alo no dhamma yogi niya, koi jama jin si chanda jin ne. Miso ya bha si jau, Sūtāo mētā būtā lai pārē. Yāni, āmītāyā dhamma yītā jāntājī dvēngā nebīrā. Kūyātā āindvēng online dāyā sākhāyā. Yāni, nīlē bāyā, tūtīyā chē. Dāyāgu chikhēn, dāyāgu mīyānū, dāyāgu dāmbū thālī sījārē. Nāntara yī śrīrā mīrā bāṅdhū ā. Ālāntā dhyāna pṛtā bāṅdhūrā gāṅdhū ā. Yāni jēsūsā vācā ādhī. Bhavāgu anāyūvā. Amīyādhī tēyādhītā nārā. Tīkāni bhavāgu anāyūvā sūrē. Kāṅsīne. Sūnvī ācāyāmbhī tēmbhī ābhīmā pṣipārē. Tiyāgā bhavā ye anāy yūrā ye shūrā. Bhavā shūrā bhāgu sūlūrā lēlū mēyē. Akāng asū yotvī bīrā nērā gu bhavā lūkhārē bō. Tīnī bhyōjē nāgā. Akāng ne asū ne
Jotwe Nirago Bawalu Kore. Eri account in Neve Jung Jung, Suri Neve Jung Jung. Pedo Kama Ma Shoma Bine Shoma Bibu Soya Baloa Males, Nang Yuame. Raja Wago Nang Yuva Sura Wama Kaunari Ve Jung Jung. Kaunari Ne Wama Nampati Lokore, Yizon Jenny Nepsilare Kama. The Chuga Shom Bilayara in Chile. We badilo koyare a shode yare ne pijo lare kadomho chuyen chuyen jadi ane jadi shala yare kama pawago long long ya ya shobi la jara shire tiniyama nine nine shura pago solora lelu me a nine yare a nine yule de shura kudu diago pura. Account in a let Jung Jung Pedo Kamama Agudum Shisine Pizon Yen in a Dijo Lare Kama Boma Pedo Kamama Mama Agudo Diari Ne Chengomani Ne Chengone Eri Boguak Pizon Yen de Yen Nama Agudurin Ne Nilu Bawaha De Lone Kajara Be Libo Chayo de Dejo Shon Yi Shon Ne. But they can they can be Lubi Nabi Piamadi Nate my Yan Nine Queen Yeji Balo Vilayare Sonshong Dware Shon Vilayare Yayu Nine Queen Yeji Sonshong Dware Dago Pago Solora Lelu me Piezo Ne Kama Agudo Deare Machesine Agudo Deare Machesine Soye Bari Chesi Yama Lelu me. Kaunari ne jounare kajara bawa ma bedo kama ma bohemian jen. Tong loa jen, mau ma jen, a nine jen jen. Mashese vene seated TDGG net, yen yen dat dan net. Pawago yeti nine de soye, era bade, a kaundi ari boma, bade, a nine ujeme, rakudu dea. Tajan digene. Pawago and nine you jin at Pawago and nine you are so that a miyare de yago, when you got a bind up by your mouth. The Yabawago, Badabiane, Kajaro, Diniama, Bawasura, Kongsuri. Don't do any a yago, Bawalo Kore. Toga Yjili. A mere county da Lemohu. Mieran less Suni Ramohu, the Cadillac only so like the Cadillac Suriji Lala, the Cadillac only G Lala Wama Pawasura, Diluve, Papsini Jaya da Lelu, Mire Kama, a cow a so, don't do any jare. Loga Uberman Nebioy, Loga Uberman Nebioy, a dashi and Sessia Mabelli, a Mongi, eh? A Lensia Mabel. The Loga. Tabawa Dangiola. Daniel Loga Gide Mount Jala Jade Bawa Ludariha. But in it, take that doing each other, Lelu, me, Consuli never take that doing each other. Your head to the Chidlu, Muniade to the Leshi Mabe. Gineade to the Chidlu, Muade to the Shimabelli. Singiade to the Chidlu, Saint Chanda Nide to the Leshi Mabe. Daha. Pawaha, Tadamate, Bumbi, Kaja, Totalum Yahu. Do they never belong, Namade Wulu, Yolum Yahu? Do Joe never belong, Namajo Mulu, Yolum Yahu? Najo never belong, Dru Dujan, let him, Madujan, let him do. Taya Bawashora, Baneva Yopian, the Lelu, me, Mata, a cow, a soul. I never yod any left. အကောင်းဆုံးရောပြန်နေတယ်လေအကောင်းဆုံးရောပြန်နေတဲ့အတွက်ကြောင့်မလို့လောကကြီးတဘာဝနဲ့ကြီးကျမ်းမာရေးလူမှုရေးဟောကျမ်းမာရေးကောင်းတဲ့သူရှိသလိုမကောင်းတဲ့သူရှိမှာပဲလေစီဝါရေးကောင်းတဲ့သူရှိသလိုမကောင်းတဲ့သူရှိမှာပဲလေအလုပ်ထဲမှာပျော်တဲ့သူရှိသလိုမပျော်တဲ့သူရှိမှာပဲလေအလုပ်ထဲစိတ်ဝင်စားတဲ့လုပ်တဲ့သူရှိမှာတချို့မဖြစ်မနေလောရတဲ့သူတွေလည်းရှိမှာပဲလေ Papsi Nija Lelu, me, Pawasura, who are Dilu Vella Nijara
เออราโกตัวก้องนี่โลกะเยตบาวะผิดพอณีเนี่ยก้องซูฤดูบาลุอ่ะมาแลหนูเมยตีผู้น้าแลผู้ตบอปอกผู้หลุเลย understanding power หลุขอเลยถ้าแลไหนผู้หลุเลยบวชมาเปตโตขามามาบวชมาอชุ่มไม่เปี่ยวเปตโตขามามาบวชผู้บาเลลุเล่ไม่เปี่ยวดูไม่ท่องเล่ไม่เปี่ยวสว่าตลอดเย โลกะจีก็တော့ဒီလိုပဲတွေ့ကြုံနေကြရမှာပဲသတင်းသာဖတ်တာတောင်မှဒီဘက်ကตาရေးဆိုဘက်ကนาရေးပဲလीอ๋อตาရေးရှိလို့นาရေးရှိတာပဲကျွန်တော်ကျမတို့ရဲ့ตาမောင်မသူနဲ့ကျွန်တော်တို့ရဲ့သမီးမောင်မသူတို့ထိညာလက်ဆက်မဲဆိုဘာလို့ဒါစိတ်ဆက်ကြောင်းလန်းခြင်းမင်္ဂလာပွဲအဲ့ခမင်္ဂလာအဲ့ခံပွဲတွေလာကြောညာတာဘုဘမှာကြာတော့ဥပဒုတော်ပဒုတို့ရဲ့ตาမောင်မသူကဘယ်နေ့မှာပြီးသွားပါတယ်ဟော โอ้โลกะตะเรนดาพัดดาตองมาบาเนี่ยบาเนี่ยด้วยท่าแล้วก้าวเนี่ยซูได้จริงดิบักก็ไถ่ญาเล็ดแท้ตาป้องเต็นตาดิบักก็ว่าတော့เตลุก้วยกว่าตัวจะอ่ะล่ะดาเว้ยญูตะญูဝင်ตัวไซบုတ်ตะคู่เว้ยช้าล่ะโจโซบาอีเนี่ยนอกมาบาเยถ่าတော့นึกคุ้นสัตตะบาอีอ๋อโจโซล่ะไอ้ซูไซบုတ်อีอีเปลี่ยนดีญูอ่ะเปลี่ยนถั่วลายบาเพิ่นนึกสัตตะบาอีอ๋อดาเว้ยสิครับ ဒါကြောင့်ဘဝမှာတို့တော်ကောင်းနေဖြစ်လေဖြစ်တာရှိနေတဲ့တဘာဝတရားတွေပေါ်မှာဘယ်တော့ခံမှာမှအရှုံးမပေးနဲ့ဘာလို့ရမှာလဲလို့မေးရင်ဘဝကိုနိုင်ယူရမယ်ဒါဆိုရင်ဒီနေရာမှာမှတ်သားရမှာကဘဝကိုဒီနေရာမှာပြည့်ပြည့်စုံစုံပြောမယ်ဆိုရင်တံပတ္တိနဲ့ဝိပ္ပတ္တိဆိုတာဦးသိန်းတို့ဒကာဒကမများ ဩဃာသကရောကျိုးထဲမှာပါတယ်လေဝိပ္ပတ္တိတရားဗတရားလေတော့ဝိပ္ပတ္တိတရားဘယ်နှပါတော့၄ပါးဟောခင်ဗျားတို့အဲ့ဒီဩဃာသဆိုတဲ့ထဲမှာကိုပါပြီးသားဝိပ္ပတ္တိတရား၄ပါးဩဃာသဩဃာသကာယကံဝစီကံမနောကံတပ္ပတောတာခသိန်းသောပြည့်တုကိုပြောက်ပါစေခြင်းအကျိုးမှာစသဖြင့်ပထမဒုတိယအဓိမှာ အပယ်၄ပါးကတ်သုံးပါးရပ်ပြည့်ရှင်ပါရန်သူမျိုး၅ပါးဝိပ္ပတ္တိတရား၄ပါးအဲ့ဒီဝိပ္ပတ္တိတရားနဲ့ဘာဖြစ်စေချင်တာတွေးကျင်တာလားလွဲကျင်တာလားလွဲကျင်လို့ဘာလို့တာလဲဩဃာသကရောကျိုးထဲမှာဆုတောင်းတာဟောဝိပ္ပတ္တိဆိုတာဘာရဲ့တာလဲလို့မေးရင်မပြည့်စုံခြင်း နံပါတ်တိနဲ့ဝိပ္ပတ္တိဝိပ္ပတ္တိကမပြည့်စုံဘူးတံပါတ်တိပြည့်စုံခြင်းနဲ့ဘဝမှာသူတော်ကောင်းနေဘာတွေနဲ့ပဲပြည့်စုံခြင်းလဲလို့မေးရင်ကောင်းတာတွေနဲ့ပဲပြည့်ပြည့်စုံစုံဖြစ်ခြင်းနဲ့မကောင်းတာတွေဘယ်တော့ခါမှမပျက်စီးတာတွေမတွေ့ခြင်းဘူးချွေးရင်တာတွေမတွေ့ခြင်းဘူးမပြည့်စုံတာတွေဘာလဲတော့မကြားခြင်းဘူးဆိုစာမအောင်ပြောထားတာရှိတယ်လေနတ္တိတိဝဆနံဒုက္ခနတ္တိတိ မရှိဘူးမရှိဘူးဆိုတော့စကားဟာဒုက္ခဆင်းရဲတယ်ဘာလို့လို့အခုလူတွေကြည့်လေစိုင်းသွားမေးတယ်ဆေးလေးဟိုဆေးလေးရှိလားမရှိဘူးဆိုဘာဖြစ်တော့သုံးနာမသုံးနာခဏထားလိုက်ဟိုအတန်လေးကြားလိုက်တာနဲ့ကိုစိတ်ကဘာဖြစ်သွားတော့ညစ်သွားနတ္တိတိဝဆနံဒုက္ခအဲ့မရှိဘူးလို့ပြောလိုက်တာကဘာဖြစ်တော့စိတ်ဆင်းရဲစရာကောင်းတာပဲလေအခုလူအပ်တယ်လို့ အစိဝတ်သက်စာလေးဓမ္မမွေလည်းပဲစာကန်းတောက်ခန်းလေးဓမ္မမွေလည်းခုလိုချိန်ပြာလို့မှာခင်ဗျားတို့တော့မေးကြည့်ဘာလေးရှိလားလို့မရှိဘူးဆိုတဲ့အတန်လေးကြားလိုက်တာဘာဖြစ်တော့နတ္တိတိဝဆနံဒုက္ခအဲ့နတ္တိတိမရှိဘူးမရှိဘူးဆိုတဲ့ဒုက္ခဆင်းရဲတယ်ဘုရားတို့ကြောင်းမှာအောက်ဆီဂျင်နေငှားနေတော့ဓမ္မတွေကဖုံးဆက်တယ်မရှိဘူးသူပြောရမှာလည်းသိအားနာတယ်မပြောလို့လည်းကိုယ်မမီးပြီးတော့ ဒါကဓမ္မတွေတခြားမရှာဘဲနဲ့ဒီမှာဆိုလို့ဓမ္မကြီးငှားသွားလို့မရှိဘူးဆိုဟာဟောဘာဖြစ်သွားလဲမရှိဘူးဆိုလိုက်တာနဲ့အတန်လေးကြားလိုက်တာနဲ့နတ္တိတိဝဆနံဒုက္ခအတန်လေးကြားလိုက်တာနဲ့ကိုဘာဖြစ်သွားတော့စိတ်ဆင်းရဲသွားတယ်ဒါကြောင့်ဘဝအဆက်ဆက်မှာဘာလဲတော့မရှိတဲ့ဘဝမပြည့်စုံတဲ့ဘဝကိုဘာမကြိုက်ဘူးအဲ့ဒါကြောင့်ဝိပ္ပတ္တိဆိုတာချွတ်ရင်းချင်းမပြည့်စုံတဲ့ဘဝက
So dia, nari jadi dekat dekat mari mana tak bawa mah? Nanti di usaha nak dokah? Oh, pasal macam ibu so.
ไก่บ่ต้องน่ะมาต้องน่ะขันธ์ท่าแล้วไม่ศีบูโซเลยอตันกะลีจ้าไล่อ่ะพี่โซไล่ตาเนี่ยเซซิ้งอ่ะอ้าวซื้อว่าไม่ศีบูเจ๊อูไม่ศีบูซีไม่ศีบูซาไม่ศีบูอ๋อถ้าจะโลกะยีมาแม่ท่าไอ้โลกะแก่ฤทธิ์ผิดลาบีกะแก่ฤทธิ์ด้วยจุลาบีเฮ้ยสวยบะโลจ่อล้อยามะเลย นาทีดีวาสนาทุกขังดีหิดีวาสนาตถาตถาทุตุเวเรดีหิดีปี้บ่าปี้บ่าหลุเปียวย่าดากะแลเวทุกขังซินเยเรไม่ศีลุไม่ศีบ่าวุโซเรอะอย่างขะญาลุอะปี้บ่าวปี้บ่าวอ๋อไม่ปี้บ่าวหลุเปียวตาเลยไม่ศีบ่าวหลุเปียวตามาเราปี้บ่าวปี้บ่าวหลุตองเนยย่าดาแลเวทุกขังซินเยเรโลกะยีเดมาหมัดตาทุริยะเปียวเดมวะล่ะออกจ๊ะ นอกจากขันธ์พี่တော့เบโดขามามาตองเจมูอ๋อบดุมาไม่ตองเจมูถ้าเป็นเมลุไม่ผิดลุตาตองไล่ตองเนี่ยล่ะพอเลยไปบ่าวพอเลยสิญาบ่าวถ้าเลยสิไปบ่าวสรฮอกสาก็สาก็นัตถิติวัสนันทุกขังเดหิติวัสนันตถาตถาทุตุเวเรเดหิติไปบ่าไปบ่าลุตองเนี่ยล่ะแล้วเว้บ่าเรทุกขังซินเยเรบ่ผิดลุตองอ่ะล่ะไม่ปี้สงลุตองเนี่ยล่ะ โลกะยีอ่ะดีโลเว้โลกะยีมาบาเบลโลเว้บาโลเว้บาดิดွန်ด้วยนี่แหละอะคองเนี่ยซูดွန်ด้วยนี่แหละไอ้อะกูสาเปญญากะต้องน่ะก็บาลึกขอเลยสวิปัตติเตยาสรว่าดกาอีนี่ตรงมาอีนี่ဩกาตะกระโดดอยู่เนี่ยมาบาเลยดากะโพธะบาตาฤอเมรันซูนี่แหละဩกาตะเนี่ยมาบาเลยเตยาเว้วิปัตติ ไม่ยิ่งสูงดูดิบาปีลาเล่ดอกไม่ยิ่งสูงลูกทุกข์สิ่งนี้จะได้ลิจิถ้ากูโลกาจีอาตายที่ไกลที่เทวายที่มาถ้าเลยยินดูข้าตาจูดีแก่จูลูกท่าจะมาบอกอ๋ออะไรเจ้าบุลูเอริทุกข์ใครก็เนี่ยลมยาวนายเนี่ยไม่ยิ่งสูงยิ่งงานเนี่ยพี่ดอกลูเรียบาปีดอก จอลว่าจริงเนี่ยพี่ๆส่งตรงเนี่ยนี่จริงเนี่ยไอ้เราก็บาลีคนละตั้งปัตติดูคนเลยแล้วก็ยินเนี่ยมาบ้านเนี่ยด้วยนี่ตะเลลูกไม่ยี่พี่ส่งจริงเนี่ยไม่พี่ส่งจริงพี่ส่งจริงเนี่ยไม่พี่ส่งจริงถ้ามาไม่เข้าใจเลยพี่ส่งจริงเนี่ยช่วยจริงไอ้กูเขมรู้จีบบอกบอกว่าบอกว่าผมย้อนนี่ละ ถ้าส่วนใหญ่ตัวเราเนี่ยบอกว่ามาเปลี่ยนจีก้าวหน้าโชว์อะไรเปลี่ยนจีอันนี้เราพูดยี่เราไม่พูดเราบอกที่แกนี่ลูเรมาอันนี้ร้านที่ใต้โลกอะไรมาที่ใต้ตัวพี่เราเย็นสายนี่จะยาระบาลเลลูมีอันนี้เลยว่าสายนี่ยี่หัวยี่จะมาเย่ไอ้ที่สาวคนนี่ยี่จะมาเย่อ๋อไอ้ที่อันนี้เรียกฮะตัวเราเนี่ยเปลี่ยนจีตั้งแต่ดี พี่เจ้าเนี่ยดูสิทธิ์ลูกไว้บัดดีมาพี่เจ้าเนี่ยดูเลยสิเลยอ๋อท้าวสุโลระท่านจะบอกว่าบลูเนี่ยเลยลูกไม่ตั้งบัดดีเนี่ยไว้บัดดีไหมพี่เจ้าเนี่ยปกุมโยจารอนเลยไหมแต่ช่วงงาสีดาไปสุดแต่เราท้าวระสีนี่ไปลูกดุยท่าละพอสีนี่ไปลูกดุยท่าวิเดกาจารอกูสีท่าเรียกว่าสุกันท่าละ สกัยนั่นเองแต่เจ้ามือลูกงามะงารูมะสานัยนาต้องนัยนาหัวนัยนาดีนัยนาเป็นลูกงารูกูลูกยังปีเรือลูกนั่นเป็นที่ยี่สิบนี่เลยข้าเจ้าเราบาลูนี่เดี๋ยวลูกมีเตียนลูกตัวเองเตียนลูกเดี๋ยวเจ้ามือลูกบาลูเลยสุดจังฟังปีเราบาลูเลยสุดมานาสวาเชล่า มานาพิลาบีเฮ้ยส่วนใหญ่เอร่ากุดูละอากุดูละอากุดูอากุดูพี่เอ๋เอริมานากาตู้เบเบกุสเวชัดเบกุสเวชัดเบขนาดนั้นแล้วเอริมานากาเบเอริตู้เย่บอกว่ากูพิเศษสิละมานากาเบเอริมานาจีเรตู้กูบาลูตู้พิเศษเจเดแต่เจ้ากระดลีตู้เลยงับย้อมเป็นหางงับย้อมดีดีละรางับย้อมเป็นตีบุเบ กับย้อนไปฟีบูที่เบียร์ละลูกเดียวพี่ส่งนาเรศอะไรอันนี้ลูกบอกว่าพี่สีบูเบ้พี่ส่งไปละอะไรวาเบียวาดีดีละราวาเป็นฟีบู
ก็เบี้ยวไปยังก็เบี้ยวที่ตีลาระก็เบี้ยวเป็นตีบุอัตโนมิยมวยลาระฮะอัตโนมิยมตีบุเว่แต่เจ้าอากูตัวเดียร์ล้วนมือเนี่ยบุกวยนั่นนามาเป็นสิอุสายาดูชิลาบีสวยเอริเอียร์เรียดูบาลูดอกเป็นพิเศษเดียวเว่แต่เจ้าทำมาดีเปี้ยวเงี้ยโซระแต่เอริลูกบุกมีโอจาร์ เอเชียไม่ใช่ภาษาจีนอะไรเพราะว่านายเนี่ยรู้ดีรู้เยอะรู้ไม่เอาอากูเบียร์ละก็นายอยู่เชียงสุราปาร์กูดูเดียกูเป็นสีเนี่ยกูอากูดูเชียงนี่ละกูเป็นสีเนี่ยกูมาเชียงนี่เลยอากูดูเชียงนายน่าไล่ช่วงว่าละช่วงว่าละเพราะว่าช่วงเวลาอะไรดาวสุรุระแต่เจ้าสายย์ หัวเย็นเนยเย่จำมาเย่ถ้าก็ชี้กันมือเดียวถ้าได้ยาดีเว้ยไอ้เจ้ามาจีเลยจำมาเย่ทุเรียจำมาเย่มาเก่าหน้าบูโซโลชีบุ๋มมันได้มาโมโหดอเวเน่ทุเรียช่วยเหลือลายแบบเชื่อลายเลือดมีอดีตกันกันมาเกี่ยนทอดาทอดเอจำมาเย่มาเก่าลายแบบเชื่อทอดาทอดาแบบเชื่อลายทอดาจีลาละ ไม่ยอมเองอะไรก็ไม่รู้ไอ้ยังรู้มาโมโหเพนเนี่ยถ้าจีโมโหเปียงหัวไม่โมโหเปียงใครมาไกลน้องก็รอดูเส้นเส้นละอ๋อปั๊บเชื่อแล้วไว้บัดดีลูกคนเดียวช่วยยังบุรีเชื่อแล้วเลยขาดจระเข้แล้วน้องพาลูกมาแล้วตัดตีลิกกันละถ้าเราเชื่อเนี่ยเราไม่ใช่ผู้ถ้าเราชัวร์ไอ้เดี๋ยวละอับูเดี๋ยวละอับูเดี๋ยว โยกะกับอับูเนี่ยกูกินได้อับูเรนเนี่ยยอดทวีตัวเองขนาดเราเจ็ดตัวเองขันได้อันนาจีเรียบาปีตัวเลยสิสู้ยอดตัวเลยไหมขันได้กูขันอะไรจ้าตัวเลยไหมแต่ยังตั้งแต่ที่โยกะเรียนมาเนี่ยจะมาอีกองค์เจนออกมาเราดองดองยี่เวดูบลูบลูบ้าบ้ามาไม่ใช่ผู้ดูดูเบี้ยวละพี่น้องมาพี่อาผู้ดูดูลาลาเลยอ๋อรู้สูระอัตุยตาเนี่ยตีสาวชาละ เจ้าต้องเจ้าแค่จีดีเลยที่เศร้าทาระมโหผู้อัตุยตาเนี่ยที่เศร้าทาระพี่เด็กเดียวมันรู้เป็นตัวขามามามาเบี้ยโซเนโซระไม่ใช่นายกูเลยอ่ะตาพี่นี่เลยรู้ไหมเจ้าเจ้าหนี้เนี่ยรู้ตาเอร่ากูบาปีเดียวรู้ขวบเราเบี้ยสุขเสียดาวเลยเจ้ากันโซระบาปีรู้เบี้ยบาปีรู้สุขเสียดาวเลยเอร่าเจ้าเอร่ากูบาลูกคนเลยรู้มีเรื่องกันตั้งแต่ที่เจ้ามาเยี่ยนเบี้ยโซลาเรียขาดใจเลย แต่ดีเล่นโลกมันนี่เต็มบูเลยแต่ดีเล่นโลกมันนี่เต็มบูเลยถ้าเสียเสียไปยังบ้านเนี่ยนี่เต็มเลยสุดเลยขาดใจแล้วกูดูเดียร์เนี่ยนี่เต็มเลยแต่หน้าบ้านจะรับผิดชอบเราหน้าบ้านอ่ะไว้บัดดีลูกคนเลยจะมาเยี่ยมช่วยลาวีเฮ่ช่วยกันจีเลยแต่ข้ามาไม่พิจารณาดูว่าพิจารณาวีแต่ข้ามา เวลานำมาเชื่อผู้ใดตัวเชื่อวิลาเชื่อลาวิเฮ่สูบาเชื่อลาเลยจีสิ่งใดก็มาจารอมาเจนนั่นผู้ใดมีอะไรก็สิ่งใดจะมาเจนนั่นผู้ใดมีอะไรก็ข้าจารอเพราะว่ามาบาเชื่อลาเลยสวยอ่ะมาก้องมาผู้สูงเลยมาโมผู้มาก้องลูกมือดาลิสอะไรบ้างมาสาเจมาผู้สูงเลยมา คนเล่นอะไรบ้างมาลุกเชื่อมาอู้สูนีมาอ๋อดูดันดามาปั๊บเชื่อลาเลลูมีเรื่องกันเดียร์ลุดเดียร์จะจอมลุกปัจจีลาเลสุดท้อตาจีลาละแต่ยังแต่ยังไม่เก่งเนี่ยลุมมาแต่ยัง ไม่ใช่เลยลุมมาตัวมโหแต่ยันเนี่ยมันนี่เลยลุมมาจ้าโรปัจจัยหลายเลยชัวร์ทอดาจีละละแต่ยังโลกอีกใบว่ามาตัดสันนิษฐานว่าทอดาจีละมโหอดีตยังไม่เรื่องตัวทอดาจีเลยแต่ยังดิฉันพูดเรื่องเช่นมาเที่ยวบุญโอ้กูเนี่ยดูบ้างละละตัวเลี้ยงงานเนี่ยเลี้ยงงานเสร็จเนี่ยเนี่ยเสร็จต้องบ้างละละแต่เช็คกันเลยจะเอาไปลุก
ทอดาดิยังจี้ทวาดาโกอั้นอ้อดาละมาอั้นอ้อเนี่ยทอดาจี้ได้ตัวตัวเมียๆมามัดตาอติญญ์เมลุทอดาจี้ตาบ่แม่ยทอดาจี้ได้อติญญ์แม่ยทอดาจี้ได้อติญญ์แม่ยบ่จี้เลยทอดาจี้ได้ถ้าซื้อเองไอ้นี่บะเจ้ามามาได้ปู่กูบ่พี่โลทอดาจี้เลยโหมเองไอ้นี่ เจ้ามามาขันธ์5ภพเปลี่ยนได้ตบาวะขันธ์5ภาวะก็บ่รู้มาสิ้นเจียงยะสวาพยัญชนะบุษเสขุนะบามาฮ้อได้เลยโอตระเณสอิมันมันตันบุษเสขินสปนามัยบุษเสขอตริติขะดอธรรมานังวิสโยตถะเจ้ามาเยบ่กังรู้สวยบากัตถะตริกัตถะธรรมานังวิสโยตถะธรรมวิสยะตัมโพสินสวาปัญญาก็เปล่าตริฐานปัญญาเน นี่อ๋อวิรณะโกบาเนยินสายตติปัญญาเนี่ยยินสายมาตริฐานปัญญาเนี่ยจิตริฐานปัญญาเนี่ยจิได้ด้วยจอมโหลไอ้นี่ปู่กูว่าตริกะแลชีปัญญาก็แลชีได้ด้วยจอมอ๋อยกชีลูกโยคะชีล่ะเวโยคะชีลูกนิสัตเนี่ยราไปคันซ้านี่จะยะราเวอ๋อบาลุโดเสียจินา ถ้าเสวยตุลุตุลุเมงาลุกก็บาลุออกมาเลยไอ้ยอกาโกไต่ถုံไหนกูยังตัวอาหารรู้เลยไอ้อาหารไอ้อาหารมาเลยบาเลยนะยุอาหารนะอาหารสิทธิ์แต่จะลุไม่ผิดหูอ๋อยุอาหารนะอาหารไอ้ยุอาหารนะอาหารนี่กูไม่ช่วยเอางาลุมาผิดเลยสุขอตริปัญญาเนี่ยบัวกูเปลี่ยนเต็ดมาละเอง บ่าวบ่าวเลยตริปัญญาเนี่ยเปลี่ยนเต็มไปละเยบาผิดละเลยตติสรากุตุปัญญาสรากุตุไอ้กุตุผิดได้ด้วยจอมเอริบ่แจ้มมามาผิดเลยเปกโกหาบาผิดละเลยสรากุตุผิดได้ด้วยจอมโยคะเปล่าดามาเปล่าคณะดาวบาลุละเลยบวะโกบาลุอชุ้งไปดามะหอบูบายะกว่าอนันต์อยู่ได้ละเวอนันต์ยะไล่ดาเวถ้าซื้อบวะมาบลูนิเต็นตะเลยสรากุตุเนี่ยนิเต็นน่ะตริปัญญาตติ ตัดดอกเบิกคุยเบิกคุตัมปะสานอตัดดอกเบิกคุยเบิกคุตัดดิชิดิชิเนี่ยตรีนี่เนี่ยตรีทาปัญญาเนี่ยจีนี่ตรีทาตอนนี้เนาะปัญญาเนี่ยจีโตดด้วยตอนนี้ด้วยมณีเนี่ยตรีทาปัญญานี้เนี่ยจีตรีเล็กแก่ปัญญานี้เนี่ยจีนี่ตัดดอกเบิกคุยเบิกคุตัมปะสานอตาเนี่ยป่าเนี่ยฌานะเนี่ยป้องตาละ อ๋อนั่นโซดาก็บาเลยโลกไปสนิทจะป้าโซดาก็อติสิกสานะโซดาตีดาสนิทจะอติสิกบาลุดาเลยสวยกูขานะบาริผิดเลยติชาสินจินพี่นี่บ่ไอ้นี่โลกนี่อชุ้งไปดาบ่ฮู้อนันยะไล่ดาเอ้อไวปัตติโลขอได้เจ้ามาเยดิชุ้งแย่ลาได้กะบลุณีเต็นตะเลยแต่ก็สึกกูตีจีเนยๆทา สิ่งกูดีๆเนี่ยๆทำไปแล้วติดปัญญาเนี่ยพิเศษนะฮะบอกว่ากูนายอยู่ที่เว้ยโทษานี่โทษาทวนนี่ละไปแล้วชงนี่เจียมเลยจำมาเยี่ยมกองลูกโทษาทวดาชงนี่เจียมเลยจำมาเยี่ยมกองลูกพยายามเดียร์นั่งลงมาด้วยนะฮะชงนี่เจียมเลยจำมาเยี่ยมกองลูกโดดเด็ดดองเด็ดด้วยนี่ละฮะบอกว่ากูชงไปเจียมเลยถ้าเจ้าบอลลูนี่เต้นเลยลูกมี ตัดที่ปัญญาเนี่ยนี่เต้นเลยตาฮะเนี่ยสวาพยาก็ตัมปัตติสวาปิโสเนี่ยวิปัตติสวาชูเย็นเย็นรู้สึกอะไรรู้แบบเช่นมาเลยจำมาเองเขาเนี่ยการชีเมฆเขาเนี่ยการชีเมฆเขาเนี่ยการอะไรแบบดองดองมีตัวลุยมันนี่เนี่ยบาลูอามาเลยรู้มีอันนั้นในโซนอ่ะบาลูอามาเลยเต็ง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 นี่กูรู้เลย ชวนยันลาเรจามาเยมุดชวนยันลาเรข้าเจ้าวิปัตติเรียบเชลาเรข้าเจ้าสิทธะจามันนี่เนี่ยตีดีเงยเงยโลกายิมาเจ้าเตียะก็ลูบาเพ็ดอ่ะเตตัดตาเวเจ้าเนี่ยลูบามาไม่พิภูเจ้าเตียะก็ลูบาเลิกตาเลยเอ้ขยันรู้จีนี่ตัดตะวะตัดตะวะนี่เดี๋ยวมายุ่งแต่เงี้ยฮะอาอเนโซเม ชักตัวตัวแล่นเลยถ้าเจ้าโลกายมาไม่ท้าเจ้าเตียรีมีอาลาวีตัวดูดีดูดีถอยลายเสียเจ้าเนี่ยลุ่นแล่นเนี่ยลุ่นเท่เนี่ยลุ่นไม่เชื่อฟัง
Papilo let the Tabawa dia, Gong Yang Gong, Gong Yang, Suama, Dame Tabawa. Nigong Yang Gong, Gong Yang, but I don't Suama, Dave. Look at the Bawa Sola, Baneva, Twitter. A gong there, so Twitter, Sura, Idolare, Kaja, Dubia Manine, Chow Lamanine, Taylor Manine, Baloa Mara, Tadija, Yan, yes, I am. Tadita, Yanaji. Or Lumuyere, Semavi, Gajale, Dime, or Lumuyere, Tambati, Mr. Dengajan Bounding in a Sindhiri, come you. We betty, the Katagang, we want in it, as you saw Madulu, Tordiari Madulu, Madu Quebiamu, if she like Kaja or Baloa Malays, where the deep being Yane, Pishiame, or Tambatina, we betty. Tinia Mabibi, those of your Kala, Tambatine, Kala, we betty. Kala, Tambati, so like. Kick our luck, kick on it, what kiss hole it, you know that. Kick on kiss hole it, do you like a kajala, gone or leve, a gondi and some yogiani loom of you, so Joe Lareka, I eat so deare about my barrel, say good, digging in a tavi or kudu pshaw, Ninayame. Taji is over. Potata, loga dame, he sick down yet that nakam, but he, alojabu, it is alone. Perema bale, Nangala do tema bale. Say that Yatha Nagam Badi, Pota Logarami, Logarami, Logaran the Ari in a Dijon Negara. Say that, say the Nagam Badi Matolo. Loga Damas or Loga, the Bawa de Ari, Kubiore, Yizo, Yem, Yizo, Yen, Chiladeka. Say a little, but don't know who. As soon as you are there, Kaja, Tubia Marina, Germany, Baloama, Ye, yes, I am. But yes, I am a three year. Tambadine, we buddy. Piezo yen, never piezo yen, Bawago, Baloa, Malelo, and Nayuan, and Nayuresura, Balelo, me, Kudu diabe. Kudu diari, Emma, Bekudu, Amya Solelo, me, that's why we are Pinyodara. Pinyodara, not be damalo for it. Tame damaloso, diari, ma, Pinyodara, Pinya Udara. Pinya diadi, Dari, and Yasome, Pinyaha, Amya so goodu. Since I did that, Lutin Dana, Malutina, Butin Dana, Butina, Machimani, Lutin Dana, Machimani, Malutina, Shola, Quetcha Vido Dina, Quetcha Nangin, Chain San Nangin, Pina. Oh, Pina de Yaha, Loga Iva Mata, and I you leave. Logaima Luria, Pinya Melula, Shombe Lajara. Passion, a good Omeyara, Pajan Lelo, me, Divinam Shilobe. Taja Logaima, Payeti Lelo, me, divided by the matter, Pinyabe. Eri Pinya Jaro, Lulu Yaram, Hofu. A little Yavamla, Miyana. Pinyo Daranda, Pinamare. Amyadagam, yes, so Nema, Yaya de Yaha, and yes, so made Eddie Pinyakudu, de Yakudana Yahalo. Tazo Yagoni, let Jona Reca, Jado, Palo, let Sijin Bido, Pawau Barreto, Tim Matwa. Chopman Wa, Pawau Barreto, E. Chanjan, Ninanga, Juzame. Echan, Shuraligo, Sik Echan Ushura, Bashima Yanish, Teyashima. Teyamba, who do that, Shida? Every day I see my daughter, what is your name? That's all. Luha, a yejizoma, Palelo, Pinyabe, Pinyan, Yadanana, Yerana, Yerana, Rema, Bayerana, a council lelo, me, Pinya Yerana, Consume. Pinya Yerana. A big young Pinya, Nepizo, Dobby, is it now so? Never went out, I never went out, Pinya never, never would yam of you, Amabe. We were the Nanya, we were the Nanyangan in Manya, Manyangan in Punya. Manya Punya, Nevan, a little solo rapture, Taja. Pawama, Mada, the Gaidi, the Gamaidi, the Gamido, the Gamido, the Pawama, a Jijizo, Hapinyabe, Pinyo, the Rab, the Vitama. Pavilo Lelo, me, eh? Aripinya, the Yangumanama, she do have his way. Papa Lalelo, since I tell her, trick or tell her, chase her tell her, yeah, I'm your amie gilara.
ตาไม่รู้เต็มหูตาลุเต็มเลยตาตาเมียตาอธิกอ๋อดีกันเนี่ยตาเมียเลยกวยตัวละลุเต็มนั่นเองไม่รู้เต็มนั่นเลยกวยตัวพี่ก้าวหน้ามาก้าวหน้าเลยกวยตัวพี่กูดูอากูดูเลยสระเลยกวยตัวพี่เอริปีนี้เดียร์ตาเลยกูบอกเลยว่าชีสองแหลมยาพี่ตัวละตัวปีนี้สิบปีจะต้องยี่กันกูบอกว่าไอ้หมาลูกขึ้นไปเลย ถ้าอย่างบอกว่ามาเป็นรูดีไปจงจงไปรูดแค่รีไปดุดดุดไปรูดยาตนาดีไปดุดดุดไปรูดกิสารีเนี่ยกิสากิสารีเนี่ยไปจงจงไปรูดไปจงจงกูอัดตัวดอกไปเลยดอกอากูดูเตียรีเนี่ยนี่ยังไม่สวยเนาะบอกว่ากูไปเลยดอกเอาช่วงเวลาได้ไหมบอกว่ากูช่วงเวลาเนาะ อะคุเลมกองนองเลมกองบุตรตันตยาลุงเลกองมังโฮถ้าอย่างจะมาอีมกองเนี่ยข้ามาบาลุงเนี่ยตรีปีญญาเนี่ยสิเดมจันเนี่ยเจ้าเลมันนี่เนี่ยอะเจ้าเตียรีโซดาบาลุงกูตัวเตียมังโฮฟูอะไรเดียวเนี่ยลุงพี่ฟูบาลุงเนี่ยบาลุงเดียจันนั่นลุงเป็นเซจีบีโร่ลุงยาวยาลุงยาวจอมพี่เดียกูลุบาลุงตัวเตียกูตรียามากูเจนเตียรีกูสองทีมา ถ้าหน้าดีแล้วธรรมดาบอกว่าหน้าดีอะไรกูเลือกเป็นเลือกแท้เลือกกูเลือกบ้าเลยถ้าส่วนเองกูกูกูขออาพิเศษเลยอย่าหากูดูดีอะไรกูกูกูเสียงเสียงเองนี่จะเอาตัวละครนี่บอกว่าพิเศษตัวละเอาสูงสูงตัวละเอาพี่อะไรกูดูดีอะไรถ้าส่วนเองชอบไปเจอกูดูดีอะไรอันนั้นอยู่เจอหากูดูดีอะไรสุดแล้ว แต่ว่าบอกว่าเนี่ยสวาพยาข้อจารองมุกเกเรบอกว่าเนี่ยตั้งแต่ที่เนี่ยวิบดีเป็นส่วนเช่นเนี่ยช่วยเช่นมีอะไรพิจารณาเรื่องข้าเสียงไม่เปลี่ยนมือเรื่องเสียงไม่เปลี่ยนมือเรื่องพิจารณาเรื่องข้าแล้วก็ธรรมะลูกข้อยาเรื่องแล้วก็เรื่องเดียร์เรื่องเนี่ยด้วยจงอะไรข้ามาแต่ที่เปลี่ยนยาลูกข้อยาเรื่องเดียร์เรื่องเนี่ยบอกว่ากูนั่งอยู่ในอ๋อจูซามไม่อยู่วันยา อัตถุดมุจจาวาลุไตรดงสันดาปิวไลยาวาโกนโดตถี